효도 한번 하고 싶다고? 복명동 남해전복은 어때? 완도산 참전복만 쓰는 전복 요리 전문점이야. 전복으로 얼마나 많은 요리를 할 수 있게? 전복죽, 전복 해물탕, 전복구이, 전복회, 전복 삼계탕까지 전복 하나로 무궁무진하게 즐길 수 있어. 내 원픽은 전복회야. 신선하고 큼직해서 오독오독 씹는 맛이 좋아. 전복구이도 담백하고 쫀득하고, 전복 삼계탕에 전복 해물탕 국물 한 숟갈이면 몸이 살아나는 게 느껴져. 전복죽은 제주산 보말이 들어서 고소해. 블루리본 인증까지 받은 곳이라. 남해 전복 하나면 추석 효도는 끝이야, 끝.